ครับ โอ้ เฉียดนิดเดียวหนึ่ง ครับ เกือบบ่อยู่เนาะ เดี๋ยวก็มีเหล็กซ้อนเข้าไป สวัสดีครับพี่น้องครับ สวัสดีครับพี่น้องครับ มื้อนี้พบกับบ่าวยงแล้วก็บ่าวเหมือนะครับ ที่พามาหาสายเอียนนะครับ มื้อนี้ก็เปลี่ยนบ้างครับ บางหลังเฮาไปแทงหลายนะครับ แฟนคลับบอกว่าบ่าวยงไปใส่เอียนให้แหน่ อยากลุ้นนำว่าซั่นนะครับ มันสิตัวใหญ่บ่ว่าซั่นนะครับ มักการดึงแล้วก็การกินของเอียนนะครับ ไป ติดตามเลยครับ อันนั้นฮูเอียนครับ บ่แน่ใจว่ามีตัวบ่เด้อครับ ต้องลงไปเบิ่งก่อนนะครับ ฮูครับ เดี๋ยวลองใส่เบิ่งครับ เดี๋ยวใส่เนื้อไก่ครับ มื้อนี้ครับ ลองเนื้อไก่ก่อน หาซื้อเนื้อหมูก็บ่มีครับ ในกองทุน เอา นอกจากตลาดอย่างเดียว เอาคันนี้เดียว มันใหญ่ มันใหญ่ ไปครับ ประมาณนี้ครับ บ่ต้องใส่หลายเด้อครับเด้อ เจ้าของเขาคือสิมันบ่มีว่าแบบนี้ นั่นนะ นี่ นี่ นี่ก็บักใหญ่เด้อ โอ้โห มันใหญ่อยู่ หาได้เนาะ ก็รอดิ หน่อย นั่งรอก่อนนะครับ มันบ่พลาดเนาะ โอ้โห ว่าคันฮูสิกินเร็วก็คือว่าฮูต้องมีน้ำกระเพื่อมบุบบับบุบบับเด้ มันสิกินเร็ว แต่อันนี้อยากสินิ่งอยู่น้ำมัน คือว่าเอียนมันอยู่ข้างใต้ เดี๋ยวรอแป๊บนึงครับ บ่าวเหมือครับ ตัวจำเวลาไปหาเอียนได้บ่ ที่ว่าตัวว่าบางฮูเฮาก็บ่ได้ใส่ เห็นบ่ คือว่าน้ำมันลดลง เฮาบ่เห็นนะ ครับ เอาไปแล้ว ตื้นลงไปแล้วมือเฮ้ย นี่มันกินในเนาะ เสือมันดึงไว้พู้นเลย เป็นแต่ว่าอยู่ว่า คันบ่อยู่ก็บ่ฮู้เด้อ เออ คือสิบ่อยู่ ฮะ บ่อยู่ มันก็ต้องกระตุกเบิ่งเพื่อน เอ้า ใจเย็นเด้อ คือกะปูเว้ย คือกะปูว่ะ บ่แม่นดอกกะปู ครับ เดี๋ยวใส่ใหม่ครับ เมื่อกี้บ่อยู่ครับ เดี๋ยวนั่งรอเลยครับ คิดว่าก็เป็นเอียน เอียนใหญ่เติบด้วย เพราะว่ามันสามารถคายออกมาได้จังซี่ บ่ธรรมดาเด้นี่ เอาว่ารุ่นนั้นเลย อยากดำไปตัว เอ้า เนี่ย เก่งหน่อยดึงกิน แต่เมื่อกี้มันแนวเสียบมันลงไปมันเลยอยู่เลย คือว่ามันงับ มันบ่ได้กินเนื้อขางเนาะ มันงับเนื้อนะ มันกำลังงับ ก็ได้ใส่ไว้ไหมครับ เดี๋ยวเราไปหาใส่หลังอื่นก่อน เดี๋ยวค่อยแวะเอามายามครับ เนาะ โอ้โห ง่ายเลยนะ ครับ เปิดปากฮูมาเรียบร้อยครับ เดี๋ยวจะใส่ครับอันนี้ ใส่แบบนี้ครับ แหย่บ่แล้วก็แหย่ตื้นๆ ครับ มันติดนะครับ ติดฮากไม้ทางนี้ครับ เปิดแฮงก็บ่ได้ เดี๋ยวเอี่ยนตื่นนะครับ อ่ะ เดี๋ยวค่อยมายามครับ ไปเบิ่งทางบ่าวเหมือครับ บ่าวเหมือใส่ทางพุ้นครับ โอ้ย อย่า เอี่ยนน้อยกำลังกินนี่ครับนี่ กำลังลากเสือกกับบ่าวเหมืออยู่ครับนี่ โอ้ย เหมือส่ำนี้ตกกะใส่ เอี่ยนบุกกันนะ เอี่ยนน้อยตกกะสิใส่เอามันเนาะ โอ้ย เหมือเอ้ย เดี๋ยวเอี่ยนมัน พุ้นครับ แต่แม่นเป็นช็อตที่บ่อยากสิเบิ่ง เอ้ย กำลังดึงอยู่ครับนี่ เอี่ยนน้อยครับ ให้มากินไปก่อน อย่าไปทีละ เอาไว้นี่ละ ปล่อยไว้นี่ละ ไปหาหมู่ใหม่ เอี่ยนน้อย ตัวเท่านี้โป้มือก็ใส่ไว้ตัวนี่ โอ้ ดูถูกอีหลีว่ะ กูตายเลย เบิ่งตัวใหญ่บ่ มันก็ตัวงามอยู่ดอกเว้ย อ่ะ นี่ครับ มันกำลังกินของมันอยู่ดอกเว้ย เอามันสุดแล้ว สุดง่ายแล้วมึง เสือกยาวแฮง ดึงโลด ตัวไปเนาะ เออ เอา อยู่เด้อ เอาขึ้นมา อยู่บ่ พุ้น พุ้น ไปพุ้น ไปพุ้นเหรอ พุ้นเหรอ ไปพุ้น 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 ยุบ เดี๋ยว เดี๋ยว ขอเคลียร์พื้นที่ก่อนครับ วันนี้พาบ่าวเหมือมา ต่อจกเลย อ่ะ เดี๋ยว แน่นอนเลยดีกว่า ไป สูดไหม สูดไหม บ่ ตัวจก จก จกมาเออ เพราะว่ามัน แต่มันไปตลอดละ บ่าวว่ามันบ่ได้กินในฮูเด้ มันกินไปทางอื่น ไปทางข้าง เดี๋ยวนะ เดี๋ยวสิขาด เดี๋ยวขาด เดี๋ยวขาด ใส่ขาดเลย ครับ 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 คือว่ามันดื้อเฮา มือเฮาน่ะ คือว่ามันกินไปทางข้างนะเพื่อน บ่ได้กินตรง เอี่ยน ว่าเอี่ยนกูคือบ่ดูเว้ย ดูถูกแฮงเด้อพี่น้องเอ้ย บ่ดูถูก บ่ได้ดูถูก บ่ดูถูก บ่เหมือแฮง โอ้ยเนาะ ฮูน้อยมันว่า อาทิตย์หน้อยที่ฮูนี่เอาขึ้นมาบัดใหญ่นะ เอ้า โอ้ เห็นตัวยัง โอ้ ใหญ่เติบอยู่เด้อเว้ย มือใหญ่เติบอยู่เด้อเว้ย บ่ใหญ่ดอก อุ้ย แฮงอยู่เด้อเว้ย โอ้ ใหญ่เติบแฮงเติบเว้ย มือตัวนี้ มาแฮงฉลาดจัง เดี๋ยวสิดึงมาล่ะ ดึงมาล่ะ ดึงมาครับ นั่น โอ้ย ตัวใหญ่แฮง ใหญ่อีหลีว่ะ เอี่ยนตัวนี้ แน่นอนล่ะเนาะ ฝีมือบ่พี่น้อง ตัวแรกครับ สำหรับมื้อนี้ครับ เอา ฝีมืออีหลีว่ะ สุดยอด หายกูแท่งอีก อยู่ลูกอยู่ บ่าวเหมือนำแต้มแล้วครับ โอ้ย มันแน่นอน ขอปลากันเนาะ แน่นอนล่ะเนาะ คันโตบ่กระตุกมันสิบ่ติดเด้อเว้ย เพราะว่ามันสิหลุดเด้ ครับ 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 เฮ็ดจั่งใดล่ะ ตัวแรกแห่งหมาย ตัวแรกในชีวิตโตบ่เนี่ย ใช่ ครั้งแรกไงเนาะ เออ โอ้ย แล่นมา ย่างมาพอดี มันกำลังงาบงาบงาบอยู่ โอเค มาเบิ่งฮูนี่ครับ ฮูบ่ค่อยใหญ่ปานใด เฮ้ย ไปใส่ที่ไหน ไปลองมา ไม่สิกัดใหม่ใช่เหรอคือ หิวโหย ปัจจุบันเสียปุ๊บกินซะเบ้อ ดึงลงฮูไปใส่หมู ครับ เดี๋ยวจะล่อครับบัดนี้ เสียบจึ๊กไว้นี่ละ เดี๋ยวความมาลุ้นกับหาฮูใหม่ครับ กินแล้วครับ ดึงเสือแล้วครับ เห็นตัวบ่ค่อยใหญ่ครับตรงนี้ อึ๊บ เดี๋ยวพออยู่จะกระตุกบ่ครับ คือบ่ ว่าแต่เจ้าอยู่เว้ย เห็นอยากตัวขยายว่ะ โอ้ย เห็นตัวท้ออีหยังนี่ โอ้ย แม่เขาบ่ใส่เอานี่ เด็ดตัวนี้ เขาจกใส่เหรอ เดี๋ยวสิฮูเอียนหน่อย นี่หนามันพดอยู่นะครับ ในฮูมัน บ่แน่ใจว่าเอียนขึ้นมากินบ่เด้อ พดอยู่เลยนะครับ มันเอียนมันก็ มันหยับโตนะ ขยับโต ครับ เดี๋ยวกลับมาที่เดิมครับ เมื่อกี้ไปใส่เอียนมานะครับ วันนี้สิขอมาลองมาแทงบ้างนะครับ อันละฮูเท่านั้นมือ ทางหน้าโตกะแม่น โอ้ มันยาวไปทางหน้าอีก เออ นั่นล่ะ นั่นน่ะ บ่ได้เด้อ โอ้ นี่ เออ บักใหญ่เด้อนั่นน่ะ เอาครับพี่น้องครับนี่ ถือครับ เมมโมรี่เต็ม เอามือเพื่อน ทางใด ตัวถอนเหล็กเลย โตถือตรงโตแม่นบ่ บ่ถือได้ เฮาว่าเอามือเอาขึ้นได้ล่ะ ถอนเลย ถอน เฮาดึงขึ้นเลย บ่ เอาเด้อ ถอน เอา มาเลยเด้อนี่ ในมือนี่ เบิ่งหางก่อนพี่น้อง ตัวว่าเอียนหน่อยเว้ย เบิ่งหางก่อนเด้อ ค่อยๆขึ้นเด้อ เอียนหน่อยของตัวบ่ ไห้เอียนหน่อยตัวอยู่ใส่ตัวเว้ย นี่ละเอียนหน่อย โอ้ย บัก เพื่อน โอ้โหย ตัวว่าเอียนหน่อยอยู่ใส่ตัวเว้ย เขาถามตัวเนี่ยตัวเว้ยเพื่อน โอ้ย แทงถือเสียดๆ ดีได้มีเหล็ก เออ สอด ขาด มันๆครับ นี่เพื่อนมือ นี่ครับ คือว่าตัวนี้ครับ กินเบ็ดแล้วหลุดนะครับ นี่ครับ ฮอยเสือก นี่ฮูนะครับ ใส่นี่นะครับ มันดึงกลับไปนะครับ คือมันคายเบ็ดก่อนนะครับ ผมก็เลยมาแทงกับบ่าวมือนะครับ จังไดเพื่อน ถือเฉียดๆเลยบ่ นี่ดิ ครับ โอ้ เฉียดนิดเดียวหนึ่ง ครับ เดี๋ยวบ่อยู่เนาะ เดี๋ยวก็มีเหล็กสอดเข้าไป ไป เอาขึ้นไปเลยเพื่อน ไป สงสารเข้าไปเลย มันๆครับ มันๆครับ เออ ไปเลยพี่น้องเอ้ย ไป ไป บ่าวยงเส้นจึก บ่าวยงสัตว์จึกจัดให้อยู่แล้วครับ โอเคครับ มื้อนี้ครับ ก็เฮาได้สองแต้มครับ กับเอียนตัวหนึ่งนะเพื่อนเนาะ อ้าว อยู่ไหนล่ะ เอียน โอ้ พูด โอ้ ตัวใหญ่เติบอยู่เว้ย มือ มันตัวน้อยๆได้นี่ โอ้ย อย่า เบิ่งทีละครับ บักใหญ่เลย หลังสอง ขีด ตัวนี้ ตัดตัวจะรับนิดนะ เออ ยัง เฮาว่ายังบ่ได้ตั้ง 6 ขีดเว้ย 6 ขีดเอียนตัวนี้ ใหญ่เติบ ใหญ่อยู่ดอก จังซี่นะมือ จังซี่นะเพื่อน จังได๋ บักใหญ่เลยครับ บักใหญ่เลยครับ พูนครับ อื้อหือ บ่าวมือจัดให้ครับ สุดยอด ก็ถือว่าไอ้นั่นน่ะ ครับ เป็นไงครับพี่น้องครับ มื้อนี้คลิปมื้อนี้ที่เด็ดเฮาเนาะ ทั้งใส่เอียนแล้วก็แทงปลาไหลให้เบิ่งนะครับ ก็ใช้เวลาบ่โดนนะครับ ก็ถือว่ามันหมานครับ เฮาบ่ได้หาขายนะครับ หาเพื่อกิน ส่ำนี้ก็เพียงพอสำหรับครอบครัวเหรอ อันนี้เดี๋ยวให้บ่าวมือไปนะครับ มื้อนี้สองตัวเลย เอาไปผัดนะครับ เพราะว่าบ่าวยงไปแทงมื้อวานนี่ก็ได้หลายอยู่ กินบ่ทันหมด เอาเพื่อนนะ ไป เดี๋ยวพ้อกันใหม่ในคลิปต่อไปครับ สวัสดีครับ โอ้ ลาบปากบ่าวมือแล้ว ปลาทูลาบมื้อนี้